우리는 계속 채우며 살아가 사고 사고 또 사서 장바구니를 채우고 먹고 먹고 또 먹어서 쓰레기통을 채우고 온 지구에 우리의 흔적을 가득 채우지 우리는 이제 비움이 필요해 더 투명하게 장식을 제거하고 조금 더 가볍게 무게도 줄이고 과한 욕심을 비우는 노력이 있어야만 얻을 수 있는 깨끗하고 맑은 그것 본질만 남기는 온전한 비용 덜어내어 깨끗해진 재주 한 모금 비워내어 채워지는 초록 한 모금 깨끗함을 채우는 ESG의 시작 지속가능한 중요한 가치는 비워야 채울 수 있어 지속가능한 비움 가능해 지속가능한 비움 가능해 사이에서는 이것이 한글자막 by 한효정